ލޯފަން ޒުވާނުން މީމުއަތޮޅުގެ ހުރިހާ ރަށަކަށް ކުރި ދަތުރުގަ ހިއްސާކުރީ އެމީހުންނަށް ހުރި ގޮންޖެހުންތައް، ތަޖުރިބާކުރަން ޖެހިފައިވާ ހިތްދަތި ކަންތައްތައް، ހިދުމަތް ލިބިގަތުމުގަ ހުރި ބޮޑެތި ގޮންޖެހުންތަކާ ތަފާތުކުރުންތައް، ހިދުމަތް ދޭ ފަރާތްތަކުން އެނގުމާ ނޭނގުމުގެ ތެރޭގަ ވެފައިވާ އިހުމާލުތައް. ހިދުމަތުގެ ގޮންޖެހުންތަކުގެ ތެރޭގަ ދަތުރުފަތުރު ކުރުމުގަ ހުރި ގޮންޖެހުންތައް ފާހަގަކުރި. ސަރުކާރުގެ މައި ކުންފުނި އެމްޓީސީސީގެ ދަތުރުފަތުރުގެ ނިޒާމުން ވެސް އެ ޒުވާނުން ތަޖުރިބާ ކުރަން ޖެހިފައިވަނީ ބޮޑެތި އުނދަގޫތައް. ދެވެނީ ކޮން ރަށަކަށްކަން، ބަނދަރު ކުރީ ކޮން ރަށަކަށްކަން އިނގޭނެ ހަމަ އެއްވެސް ގޮތެއް ނެތް. އާރުޓީއެލް ފެރީގެ ނިޒާމުން އެކަނި އެކަން އެނގިފަ އޮތުމަކީ ހައްލެއް ނޫންކަން އެ ޒުވާނުން އަޑު އުފުލި. މީމު އަތޮޅަކީ އެމްޓީސީސީގެ ލޯންޗު އަދި ފެރީގެ ނިޒާމެއް އޮތް އަތޮޅެއް. އެ ޒުވާނުންގެ އަޑު މީމުއަތޮޅުގެ ފެރީތަކުގަ މަސައްކަތްކުރާ ފަރާތްތަކާ ހަމަޔަށް ފޯރި. ލޯފަން ޒުވާނުން މީމުއަތޮޅުގެ ފަސް ރަށެއްގަ ހޭލުންތެރިކުރުމުގެ ޕްރޮގްރާމު ނިންމުމަށްފަހު، ހަވަނަ ރަށަކަށް ދަތުރު ކުރިއިރު ބަދަލެއް ފާހަގަކުރެވުނު. އެމްޓީސީސީން ފެރީގެ ދަތުރަށް ފެށީ ދެން ދާން އޮތް މަންޒިލް ބުނެދިނުމަށްފަހު. އައްސަލާމު ޢަލައިކުމް. މިހާރު ފެރީ މި ރަތްމަންދޫ ނައްޓާލައިގެން ދެން ދާނީ ދިއްގަރަށް. ދިއްގަރަށް ދެވޭނީ 10 ގަޑި 40. މި އުސޫލަށް ވަކި ބަދަލެއް ގެނެސްގެން ނުވަތަ ގާނޫނަކުން، ގަވާއިދަކުން ލާޒިމްކޮށްގެން ގެނައި ހެޔޮ ބަދަލެއް ނޫން. އަދި ކުންފުނިން އަންގައިގެން ގެނައި ބަދަލެއް ވެސް ނޫން. ލޯފަން ޒުވާނުންގެ އެ ކަންބޮޑުވުންތައް ލޯންޗުގެ ކެޕްޓަނާ ފަޅުވެރިންނަށް ފޯރުމުން އެމީހުން އަމިއްލައަށް ގެނައި ބަދަލެއް. މި ބަދަލުގެ އިތުރުން އެމްޓީސީސީ ފެރީގެ ކެޕްޓަނާ ފަޅުވެރިންގެ ފަރާތުން ހާއްސަ ގާތްކަމަކާ އެހީތެރިކަން މި ދަތުރުގަ ލިބިގެންދިޔަ. މިވަރަކުން ނުފުދޭ. ދަތުރުފަތުރުގެ ހިދުމަތްދޭ ހުރިހާ ފަރާތްތަކަކުން މި ބަދަލު ގެންނަން ޖެހޭ. ކުޑަ އެހެނަސް މުހިއްމު މި ބަދަލު ގެނެސް ލޯފަން ޒުވާނުންނަށް އެކަނި ދަތުރުފަތުރު ކުރުމުގަ އެހީތެރިވާން ޖެހޭ.